তেরাবিত যাইবানি? দয়া করি কউক্কা, যাইবানি? কয়দিন? অলা চালাক মানুষ আমরা। পয়লা কুর তিন আর লাস্টর তিন ঠিক রাখে। রোজার পয়লা তিন আর লাস্টর তিন ঠিক রাখিয়া মাঝখান হাফিজ সাবরে মনে মনে গোছাইলায়। কয়, "মেসাব, আশা করি 26 রমজানে দেখা হবে।" এর আগে আর তারে পাইতায় না। দয়া করি ইতা করইন না যেন। আমরা পুরা তেরাবি পড়তাম নি? জুরে কউক্কা ইনশাআল্লাহ। রোজা মাসর রোজাগুলা রাখতাম নি? জুরে কউক্কা ইনশাআল্লাহ। দয়া করি জুরে কউক্কা ইনশাআল্লাহ। তেরাবি কয় রেখাত পড়মু? অখানতা আত তুলিয়া কও, শুনা ভাই। জুরে, কয় রেখাত? কয় রেখাত? কয় রেখাত? নাই, কোম্পানির সদস্য পাইলে খালি কমাইবো। ইগুর নাম দিছি আমি নাই কোম্পানির সদস্য। পয়লা হুনলাম 20 তনে আনছিল 12ত, এখন চালার 8, কয়েকদিন বাদে কইবো 4, আরো কয়েকদিন বাদে কইবো নাই। যাও, আছে একলগে ঠান্ডা করিস। আমরা 20 রেখাত তো নায় নি? আমরা 20 রেখাত পড়মু, আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। যেরার কান্দাত কুরআন প্রশিক্ষণ কেন্দ্র দারুল কেরাত আছে, দয়া করি বাচ্চাইন্তরে দেইন জানো, মুরব্বি অকল গিয়া জোহরর বাদে খতমে খাজেগানো, সিরতর বয়ানো শরিক অইন জানো, কুরআন শরীফর লগে সম্পর্ক রাখইন জানো, কিয়ামতর ময়দানো কুরআন শরীফর লগ ধরাইয়া আল্লায় জান্নাতি বানাইবা। যাক, আমার ই মাতরে আমি অনো আপাতত রাখি দিলাম। আমারে বিষয় দিছইন পর্দা নিয়ে ওয়াজ করার অনুরোধ, পর্দা লইয়া। কিতার পর্দা ইখান কইছইন না, দেখ লাইনে মাতা যাইবো। ইলা তো নায়। পুরুষর পর্দা, মহিলার পর্দা, ইলা কিচ্ছু নাই তো। খালি পর্দা। তে আইজতে সাইড পর্দার মাত মাতি। ইখানরে কয় সাইড পর্দা, লন্ডন কিতা কয়? ওলাউ কয়, অউ ন। না, মূল উদ্দেশ্য অইলো পর্দা মানে ইসলামর পুরুষ মুসলমান নারী, ইসলামর ভিতরে পুরুষ নারী যেরা, এরার উপরে আল্লার একটা ফরজ বিধান বর্তাইল অইছে, ইকটার নাম অইলো পর্দা। দয়া করি যুবক ভাইয়াইন কউক্কা চাইন, ইকটার নাম কিতা? আমি আল্লার ওয়াস্তে আপনারার সবর পাওত ধরি একটা অনুরোধ করিয়ার। পর্দার বিষয়টা, পর্দার বিষয়টা, পর্দার বিষয়টা কুনু হাসি তামশার বিষয় নায়। আমি পাওত ধরি কইছি, কথাখান বালা করি বুঝইন যেন। আল্লার জাত সাক্ষী রাখিয়া কইয়ার, পর্দার বিষয়টা ইসলামো ফরজ বিধান। কউক্কা সবে, পর্দার বিষয়টা ইসলামো কিতার বিধান? জুরে কউক্কা কিতা? ফরজ বিধান। ইকটা তামশা, হাসি, ইতা কুনু বিষয় নায়। নমাজ যেলা ফরজ, পর্দা করা মুমিন মুসলমানর উপরে অলা, শুনা ভাই, জুরে কউক্কা কিতা? ফরজ, ফরজ, ফরজ। ফরজ ছাড়লে কবিরা গুনা, নমাজ কেউ ছাড়বো কবিরা গুনা, পর্দা কেউ ইচ্ছাকৃতভাবে ছাড়বো কবিরা গুনা। মাত বুঝাইতে পারছি নি? এরদায় পর্দা হুনিয়াও আসইন না জানো, পর্দার বিষয়টা জরুরি একটা বিষয়। পর্দা কাকে বলে? পর্দা শব্দের শাব্দিক অর্থ কি? পর্দা শব্দের শাব্দিক অর্থ অইলো আগলা দেওয়া। পর্দা শব্দের শাব্দিক অর্থ অইলো গুরিয়া থোয়া। পর্দা শব্দের শাব্দিক অর্থ অইলো চক্ষুর আড়াল করা। পর্দা শব্দের শাব্দিক অর্থ অইলো ঢাকিয়া দেওয়া। আমি চাইরটা কইছি, অখন যে একটা আপনারার পছন্দ অয়, একটা নিবা। আমরার সিলেটি ভাষায় কয় গুরিয়া থই দেওয়া, পর্দা করিলাও। ইসলামর শরীয়তর পরিভাষায় পর্দা কাকে বলে? একজন প্রাপ্তবয়স্ক পুরুষ এবং নারী, বালিগ বালেগা, পুরুষ অইলে বালিগ, মহিলা অইলে বালেগা। একজন প্রাপ্তবয়স্ক পুরুষ এবং নারীর লাগি আল্লার পক্ষ তনে যে ফরজ বিধান ঠিক করিয়া দেওয়া অইছে, প্রত্যেক নরনারীর উপরে পর্দা করা ফরজ। সুবহানাল্লাহ। প্রত্যেক মুসলমান নরনারীর উপরে পর্দা করা কিতা? ফরজ। আর এই পর্দাটা অইলো পুরুষের ক্ষেত্রে হাঁটু তনে নাভি পর্যন্ত, নাভি তনে হাঁটু পর্যন্ত সর্বাবস্থায় জীবন চলার পথে সবসময়কুর লাগি গুরিয়া রাখা, ঢাকিয়া রাখা অইলো ফরজ। সুবহানাল্লাহ। বুঝছইন নি আমার কথা? একজন পুরুষর লাগি আটু তনে নাভি পর্যন্ত সব সময় কুর লাগি ঢাকিয়া রাখা কিতা? মাতউক্কা, ঢাকিয়া রাখা কিতা? এখন যদি আপনার নাভি তনে এক সুতা নিচেদি যায় আর অইন্য পুরুষে বা অইন্য মহিলায় কেউ দেখে, আপনে কবিরা গুনাগার। আপনে কি জাত গুনাগার? কউক্কা কি জাত? অখানর একটা মূলনীতি বুঝইন জানো। ফরজ তরক করা কবিরা গুনা। কবিরা মাফ অয় না স্বাভাবিক দোয়ায়। কবিরা মাফ করাইতে অইলে দোয়া করা লাগবো তাওবাতুন নাসুহা, খালিস মাখলিস তওবা। মন প্রাণ উজাড় করি, আল্লাহ, যা করছি আর জীবনে করতাম নায়, ওয়াদা করিয়া আল্লার গেছে একেবারে সঠিক নিয়মে তওবা করলে আশা করা যায় আল্লায় কবিরা গুনা মাফ করিয়া দিলে। আর আমরার তো আল্লায় বিশেষ আরো কিছু অফার দিছে, ডিসকাউন্ট দিছে। বিশেষ অফারর মাঝে আগামী কাইলকুর রাইত এক বিশেষ অফারর রাইত। সুবহানাল্লাহ কউক্কা। তওবা কবুল অওয়ার একটা বিশেষ সুযোগ আছে না নাই? এখন যদি কুনু যুবক ভাইয়ে আপনে প্যান্ট পিন্দইন, আপনার প্যান্টটা অইতে অইবো নাভির উপরে। অউ দেউক্কা আব্দুল আহাদর ইলাস্টিকে বুঝা যার তো আশা করি। অউ দেউক্কা নাভির উপরে। এখন আপনে মুসলমান, ইখান আব্দুল আহাদ দি নায়, আর আমার এক বড় ভাই দি নায়, আর বড় মৌলানা দি নায়, সমস্ত পুরুষ অকলর লাগি নাভি পর্যন্ত ঢাকিয়া রাখা ফরজ। এমত অবস্থায় যদি একটু নিচে আমার যায়গিও তে অসুবিধা অইত না, কারণ আমার লাম্বা জামা লাগাইল আছে, ইগালা গুরা আছে। মাতউক্কা। দুখ লাগে আমরা কিছু যুবক ভাইয়াইন, আমার মাতে আসইন না জানো, কিন্তু বাস্তবতারে একটু চিন্তা করইন জানো। কিতা? বলে, আমার ভাইয়ে পিন্দিছে শর্ট গেঞ্জি, যেটারে কয় টি-শার্ট। জি? T-shirt. T-shirt পিন্দিছে, এর মাঝে ইগুর সুতাও মাশাআল্লাহ কেরেলিং, পিছলা। মাতইন না দেখি। পলিস্টার জাতীয় পিছলা, বিশেষ করি বল খেলার গেঞ্জি যেটা, ইটা অইলো খুব সফটর মাঝে পিছলা, সহজে শরীলর মাঝে আওয়া যাওয়া করে। আমার কথা বুঝছইন কি না জানি? এনে একজন মানুষ যদি একটু খাইতো অয়, তাইলে তার ই গেঞ্জিগু খুব সহজে তার কোমর সাইড উদলাইয়া ফিটেদি আই অয়। জানি না বুঝাইতে পারছি কি না ভাই? বুঝাইতে পারছি নি? লিলেন জাতীয়র মাঝে খুব সফট পিছলা একটা কাপড় আমরা গেঞ্জি পিন্দি। মাতউক্কা। এখন যদি কুনু যুবক ভাইর প্যান্ট যদি নাভি পর্যন্ত না থাকে, এমতো অবস্থায় যদি হে রুকুত যায় নমাজো, আল্লায় না করউক, তার গেঞ্জি আইছে ফিটেদি হরিয়া, কোমর আর ফিটির মাঝখানো কিছু জাগা তখন দেখা যায়, দেখা যার, শরীলর অঙ্গ দেখা যার। আপনে আলিম সাব অকলরে জিকাইন জানো, নমাজর 13টা ফরজর মাঝে একটা ফরজ অইলো সতর ঢাকা। মাশাআল্লাহ, ঠিক আছে নি ভাই? নমাজর 13টা ফরজর মাঝে কউক্কা হুজুর অকলে কিতা? একটা ফরজ কিতা? সতর ঢাকা, অউ জিকাউক্কা, সতর ঢাকা। অতএব আপনার যেন ভাই ফিট উদলিলো, আপনার ফরজ শেষ। আশা করি মনে হয় আমার মাত বুঝছইন। দয়া করি কউক্কা, মাতখান বুঝছইন নি? কিন্তু আমার দুখ লাগে, অউ তো আমি ইখান কওয়াত গেলেগিও আপনারা আসিলিবা আর মনে করবা আমি আসাইবার লাগি। জি না। আল্লাহ সাক্ষী বা বাস্তবতার খাতিরে কইয়ার, ইলাও যুবক আছে, প্যান্ট পিন্দিছে ঠিক, কিন্তু তার বাপর ঘরর ইগু আর এক জোড়া টাইট অয় না, খালি হস তলেদি টানের। এর মাঝে গেছেগি মসজিদো, ও কপাল, ইবায় পিছলা গেঞ্জি আর ইবাদি লামাইল প্যান্ট, গেছে রুকুত অইছে খাই, পরে আছলাম আমি, আখতা চাইয়া দেখা যায় কুশিয়ারা গাঙ্গর পার দেখাই। ইখানো ফরজ নষ্ট করিলিছে। মাত্তা নাই আপনারা। ইটা কিতা নষ্ট অইছে? জুরে কউক্কা কিতা? আর যুবক ভাই, জুরে কও কিতা? ফরজ নষ্ট অইছে না নি? নমাজ অইছে তো? নমাজ অইবো নি? নমাজ অইবো নি? কিতা অইবো? কবিরা গুনা। কউক্কা কিতা অইবো? জুরে কউক্কা কিতা? জুরে কউক্কা কিতা? দে মনো থাকে যা। পুরুষর লাগি সব সময়কুর লাগি ফরজ অইলো আটু তনে নাভি পর্যন্ত। আপনে খেলাইতা খেলাউক্কা, আটু তনে নাভি গুরিয়া খেলাউক্কা। আপনে বল খেলাইতা খেলাউক্কা, আপনে ক্রিকেট খেলাইতা খেলাউক্কা, আপনে আল বাইতা বাউক্কা, আপনে জাল বাইতা বাউক্কা, আপনার যেকটা জানে কয় করউক্কা। তবে আপনে প্রাপ্তবয়স্ক মুসলমান যুদি অইয়া থাকইন পুরুষ, আপনে আটু তনে নাভি পর্যন্ত ঘুরিয়া ই কাজগু করতে অইবো। যদি আপনে আটুর উপরে লঙ্গি তুলইন, প্যান্ট তুলইন, তাইলে আপনে কবিরা গুনার দায় আসামি বনছইন। আশা করি মনে হয় বুঝা গেছে। এখন কিছু মুরব্বি আছইন বুলে, "রে বাবা, বেটায় চার দোকানো বইয়া ফতুয়া দের," কয়, মেসাব তো মাগনা খাইন আর মসজিদো ঘুমাইন। আমরার লগে ফেকি আলী উরাত একদিন আউক্কা, দেখবানে লঙ্গি কানো বান্ধা লাগে। চাচায় ফতুয়া দের চার দোকানো বইয়া। ও বেটার লগে ফেকি আলী উরাত গিয়া দেখো তো চাচা ইজাত ফেসকুন্দা দিছে। ইগুরে কিতা কইন আপনারা? হ্যাঁ? কমিটি, কমিটি নি? কমটি, কমটি, ও ঠিক আছে, পাইছি রে পুরানা। হায় রে, আমি সিলেটি পুরানা শব্দগুন তুকাইয়ার রে। একদিন একগে কইছিল, "কাদিয়ানির মাত।" ইটা কইলাম, "কাদিয়ানি মরছিল কানো জানোস নি?" কয়, "বাথরুমো।" বুলে, "দূর! এই কাদিয়ানি বাথরুমো কে কইছে মরছে?" বুলে, "তে জিও হুনলাম না।" বুলে, "জি না।" বুলে, "তে কানো?" বুলে, "লেফটিনো।" বুলে, "দূর! লেফটিন কিবা?" কয়, "টাট্টিত মরছে।" কই মেসাব, আপনে ইতা পুরানা ইতা। বুলে, "অখান অইলো অরিজিনাল মাত।" আমরা মুরব্বি অকলরে জিকাইছি, লেফটিনো কুনু মানুষ মরতো পারতো না ইলা সহজ। কারণ ইগু কল্লা মাইলে টেঙ্গা মাইতো না, টেঙ্গা মাইলে কল্লা মাইতো না। মাতইন না। লেফটিন কুনটারে কয় জানো নি বা যুবক অকল? জানে না। ও উদয়র কালো খালি কাম সারিয়া আর কি। লেফটিন কয় অউ যেন রিং লাগাইয়া যেগুর উপরে চাপটা বুয়াইয়া, অগুরে কয় লেফটিন। লেফটিন না, শব্দ অইলো লেট্রিন। কিতা? লেট্রিন। বাথরুম কুনটা? লেবরা ফাঁকা উকা দিয়া, মোটামুটি একটা কমিটমেন্ট দিয়া, বা এখন তো আরো উন্নত অইছে, টাইলস উইলস লাগাইয়া, মাতইন না, ঠান্ডা গরম ইংলিশ বাংলা সবটা ঠিক করিয়া, অগুরে কেউ বাথরুম, কেউ কইন টয়লেট, কেউ কইন ওয়াশরুম। ই বাবা রে। বউততা কইরা। আচ্ছা, কউক্কা চাইন, ইতা যদি একজন মানুষ আছাড় খাইয়া পড়ে, তে জাগাত মরি যিবো মনে অয়। বুঝিয়ার না অয়, সহজে মরবো করি। হয়তো আত পা ভাঙতো পারে, বিভিন্ন অইতো পারে, মরা খুব কম। মাতইন না। লেতে টাট্টি কুনটা? হায় হায়। টাট্টি বা জুয়ান অকল জিকাই মুরব্বি অকলরে। গাত এগু কুদিয়া, আর চাইরোবাদি কলার পাঁচকুলা অতা দি আগলা দিয়া, আর ফাতারি বাঁশ একটা বা দুইটা। হ্যাঁ, অগু অইলো টাট্টি। অগু অইলো টাট্টি। মির্জা গুলাম আহমদ কাদিয়ানি যেগিয়ে নবী দাবি করছিল, অগু গেছিল টাট্টিত, কারণ হি জমানাত তো আর লেফটিনও আছিল না, বাথরুমও। অউ টাট্টিত মনে অয় গেছিল। আর গিয়া মারছে ফাড়া। যাইতো না নি ফাড়া মারিয়া আগুয়াইতো, হে তার কল্লা গেছে গিয়া। গিয়াউ কল্লা হামাই গেছে টাট্টির ভিতরে। অউ হনো মামুর কাম বাট্টি গেছে। মাত বুঝছইন নি? ও আইজকে চাচায় আমারে বউত পুরানা একটা শব্দ মনো করিছইন। ইগুর নাম ফেসকুন্দা বা কমটি। কিতা? কউক্কা ফেসকুন্দা বা? আপনার গেছে আমার প্রশ্ন, আপনে মুসলমান, আপনে প্রাপ্তবয়স্ক একজন মুসলমান, বালিগ মুসলমান, আপনার লাগি আটু তনে নাভি পর্যন্ত ঘুরিয়া রাখা ফরজ। আল্লার ওয়াস্তে জুড়াতে অনুরোধ, আপনে দয়া করি মাছ মারউক্কা, জাল বাউক্কা, আল বাউক্কা, আলি উরউক্কা, পানি ইচউক্কা, যে একটা জানে কয় করউক্কা, সোনা বাবা নু ভাই নু, আটুর উপরে লুঙ্গি খান তুলইন না জানো, কবিরা গুনা। আশা করি কথা পরিষ্কার অইছে তো। আর নমাজর লাগি সতর ঢাকা, দয়া করি কউক্কা, নমাজর লাগি কিতা? অনার একটা কথা দেরি কইলাই, যুবক ভাইয়াইন যেরা নমাজ পড়ইন, দয়া করি কইন উদলা গেঞ্জি দিয়া নমাজটা না পড়াটা বালা। মাত বুঝছইন না মনে? কইন উদলা গেঞ্জি মানে আমরা যেগু কই টি-শার্ট, গেঞ্জি পিন্দিয়া নমাজটা না পড়া বালা, হাফ শার্ট দিয়া নমাজ না পড়া বালা। হ্যাঁ, কুনু বেশে বেসুবিধা অসুবিধা গেছইন মানিকুনাত, গেছইন ফেঞ্চুগঞ্জ, গেছইন অমুক জাগাত, নমাজর টাইম অইগেছে, নমাজ তো বাদ দিতাম পারতাম নায়, পড়িলাইছইন। কিন্তু আপনে হাফ গেঞ্জি দিয়া নমাজর উপরে দাইমি আমল খান করইন না জানো, কারণ ইটা অইলো মাকরু, আর মকরু এগুর উপরে আমল করিলে এগু অইযায় মাকরুহে তাহরিমি, আর মকরুহে তাহরিমির উপরে আমল করা হারাম। আশা করি মনে অয় আমার কথা পরিষ্কার অইছে। মাত বুঝা গেছে নি? অখানতা মনো রাখবা নি? কউক্কা ইনশাআল্লাহ। আমরা ইচ্ছা করিয়া কইন উদলাইয়া নামাজ পড়াত যাইতাম না, কউক্কা ইনশাআল্লাহ। মনো থাকবো তো? হ্যাঁ, কুনু প্রেক্ষাপটে পাইলিছে, কুনু কারণে পাইলিছে, এখন কিতা করবা? নয়া পাঞ্জাবি বা লম্বা শার্ট পাইতা কই? পড়িলাউক্কা। তবে ইগুরে দাইমি আমলো নেইন না জানো। আল্লায় আমরারে তৌফিক দিতা, কউক্কা আমিন। আশা করি কথাখান বুঝা গেছে তো? আমরা কিছু হিকার দরকার আছে বাবা, ই রাগ করইন না জানো। বউত মুসলমানর পুয়া আছে, অউ রোজা মাস আর এশার নমাজ কিলা কইতো পারতো। তারে জিকাই বুলে, ইমাম সাবে তিন রেকাত শেষ করিলিছইন রে ভাই, তুই 4 নম্বর রেকাতো গিয়া যেন শরিক অইলে, সোনা ভাই নু কছাইন, হি তিন রেকাত কিলা পড়তে পারতো না। এমনে কিন্তু হে মোবাইলো টিপাইয়া একেবারে হউ জাতিসংঘর ফুড়ির লগে বিয়া হুয়া করিলে। হিবাদি চাচা আগুয়াই গেছে। কিন্তু ইবাদি এশার নমাজর তিন রেকাত যেন খুয়াইছে, ইখানতা কিলা ফুরাইতো হে জানে না। কুনুগু আছে সিঙ্গেল, আলহামদুলিল্লাহ দিয়া তিন রেকাত মারিয়া খতম ফুরাইয়া আইছে। মাত বুঝছইন না? মাগরিবর নমাজর দুই রেকাত বাদ দিয়া এক রেকাতো গিয়া শরিক অইছইন, বাকি তিন রেকাত, দুই রেকাত ফুরাইতো কিলা, ইখান মুসলমানর পুয়া হিকতো না নি বাবাই? মাতইন না, হিকতো না নি? অতা আল্লার ওয়াস্তে শরম ভাঙ্গিয়া নিজর আলিম উলামারে, মসজিদর মেসাবরে, ইলা বউতর ঘরো মহিলা অকল আছইন, মহিলা অকলরে জিকাইও, ইগুলা আমরা শিখার। মাতলা না। দরকার নি? ইতাত নায় তো, খালি ভন্ডামি লইয়া পাগল। খালি ভন্ডামি জালে জুলে অইলে খেলা জমছে। জি না, ইতায় কাজ হবে না। মনো রাখিও মুসলমান, আব্দুল আহাদ কাইলও মরিযতাম পারি, কিন্তু ই মাত ইখান আল্লার কোর্টো রেকর্ডর, আল্লার দরবারো রেকর্ডর। ভন্ডামি করিয়া চলিও না। জিকিরো ভন্ডামি, গজলো ভন্ডামি, ওয়াজো ভন্ডামি, দুরুদো ভন্ডামি, মিলাদো ভন্ডামি, আনতে আনতে অখন আজানো ভন্ডামি আইছে। আজানো ভন্ডামি, অউ অখন কইয়া আইছি অনো শ্রীমঙ্গল এক মাহফিল। বুলে, আজানো কিলা বুলে, ভন্ডামি নায় নি? ইতা দুই লম্বরি। আজান দিতাম কিতা দিয়া, দিয়ার কিতা দিয়া? আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ মহান, আল্লাহ মহান। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। আমি সাক্ষ্য দিচ্ছি আল্লাহ ব্যতীত কোনো মাবুদ নাই, ইলাহ নাই। আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। আমি সাক্ষ্য দিচ্ছি মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আল্লাহর রাসূল। এর বাদে কিতা? কউক্কা, এর বাদে কিতা? হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। আসো নামাজের দিকে, আসো কল্যাণের দিকে। হে ইতাত নায়, হে তার সুররে কিলা সমুদ্রর পানির ঢেউ তুলতো হউ খেলাত। হাইয়া আলাস সালাহ, wow, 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 ইরি বাপ। ইতা কিতা? আসিবা বাবা ইয়ান, কিন্তু হক কথা আন কউক্কা, ইতা চলের নি না চলের না? জিকিরো ভন্ডামি চলের না নি? পীর সাবে জিকির কররা, আখতা মুরিদে আইয়া গলাত ধরি আঞ্জা করিয়া ফিরির পিঠে দুম। পীর সাবে জিকির কররা, বাঁশেদি উঠিয়া আইয়া পীর সাবর উপরে ডুল্লু। ই কিতা? ইতা ভন্ডামি নায় নি ইতা? তারে যদি জিকাইলে বুলে, "ই কিতা বে, ই আখতা গজব কি?" বুলে, "না, ইগুর জুশ উঠি গেছে।" বুলে, "তে জুশ উঠছে, তে কান্দাত কারেন্টর খুঁটা হবায়দি উঠোস না কেনে?" হেতকু জুশ যায় কইতো। হেতকু হুশ ঠিক আছে। অউ বেটা লাখান। তালাক দিয়া আইয়া মেসাবরে কয়, "মাথা কাম করছে না।" হুনো বুলা এন্ডা কইলো কিতা বা? আচ্ছা, কও চাইন মাততায় নি না মাততায় না? তালাক দিতে সময় তাইরে মারেরও, গালিয়ারও। তিনখান কইছে খুব বালা করি। এর বাদে আইয়া মেসাবরে কয়, "মেসাব, মাথায় কিতা করছে কইতা?" লে তো বা, দেখি পাও এখান আগদিকে আড়াইয়া দেখছাইন, টেস্ট বুঝোস নি। এ তুই কইবো, "না, না, লাগের তো।" তো বুঝা গেল হুশ ঠিক আছে। মাতইন না কেনে? হুশ ঠিক আছে? জুশ ওলা উঠি যায় নি। ভন্ডামিত যাইন না। ভন্ডামি সবটির মাঝে, সব বিষয়ের মাঝে ভন্ডামি আছে। আল্লার দুয়াই দিয়া কইয়ার, ভন্ড অকলর লগ ধরইন না যেন। আইজকে কয়েকদিন ধরি আমার লগর এইন দেখাইরা মোবাইলো। ভন্ডামির এক চরম সীমা দেখিয়া না জানুন বিরক্ত অইগেছে। কারণ বড় বিপদর মাঝে আছি আমরা, তো অউ লেবাস লাগাইয়া অইগেছি আরো বিপদে। বাংলাদেশো যদি 5 লাখ আলিম থাকইন, তে একেবারে 4,99,999 জনর চেয়ে শেষর লম্বরো গিয়া আব্দুল আহাদ। এর বাদেও আল্লার গেছে ডরাইয়া কই যে, "আল্লা, ভন্ডামির তনে বাঁচাইয়া রাখি।" আতই না আনে বাঁচাও। খুব দুখ লাগে, কারণ ইলিমও নাই, আমলও নাই, বয়সও নাই, কিচ্ছু নাই। ই অবস্থায় চলতাম কিলা? এখন মুশকিলর মাঝে পড়লাম, যেগু আলিম অইয়া পরিচয় দিয়া দেখা যায় হে লাগিয়া ভন্ডামিত, হে ভন্ডামির ঠিকাদার অইগেছে। তে সাধারণ মানুষ যাইতো কুনবায়দি? মাতইন না কেনে বাছা? সাধারণ মানুষ যাইতো কুনবায়দি? তারে তো দেখিয়া যাইতো। অন হেনু অবায়দি। এইটা আজকে যত বেটাইন ফিরাকির নাম লইয়া ভন্ড অইছইন, হাছা করি কউক, কুনু সাধারণ মানুষ তুকাইয়া পাইবায়নি? কয়েকদিন দেখবায়নি মেসাব অকলর লাখান চলছে, এর বাদে গিয়া হে খেলা জমাইলিছে। এই অবস্থায় আমরা পাইছি। সোনা ভাই, এমনে ভুল বুঝইন না জানো। আমরা সব জাতর ভন্ডামির তনে, দুই লম্বরির তনে আমরা বারইয়া আওয়ার দরকার। মাতউক্কা। আছে নি? খুব হুশ করি চলইন জানো। হুশ করি চলইন জানো। নাম দিলে যুদি রে ভাই পবিত্র উরুস মুবারক, তে কাম কেনে মাটিয়া উরুস? মাত্তা নায় বাছা। নাম তো দিলে বড় সুন্দর করিয়া, পবিত্র উরুস শরীফ, উরুস শরীফ। ওরে বাবা রে বাবা। পবিত্র উরুস মুবারক। কাম গিয়া দেখো খালি মাটিয়া উরুস। গাঞ্জা টানে, মদ খায়, বেটিন লইয়া নাচে, হেও নাচে, নাচার, গান গায়, হেক্কুর হেক্কুর মারে, ইলাও আছে, জুশো উঠিয়া কর, বাইরের বাতি লিবাই দে, ভিতররটা জ্বালাই দে। ইরে বাবা রে, তোর ভিতরে কি জাত বাতি জ্বলে রে? হ্যাঁ? ও হুনো। আল্লায় আমারেও বাঁচাইতা, সবটির বিরিং তুরা তুরা দেখি আছে। সাইজ তো বালা নায়। মুই যেছাখানে এক সাধারণ বলা গেলে কি কুনগে চিনেও না। দূর তনে গিয়া খালি কই, "মামু বাজা।" আল্লায় যুদি দে, তোর ইকলাই ডাল মুনো। কত বড় বৈতলর ঘরর বৈতল। গান বানাইলিছে আর লগে অইয়া পীর সাবে খালি মাথা ঝুঁকাইরা। কিতা? আমার কাছে মুরিদ হলে নামাজ লাগে না। হায় রে টুন টুনা টুন। আজকে যাইতাম কই কউক্কা? অগুন্তর কারণে আল্লার মকবুল বান্দা যারা, ওলি আল্লা যারা, এরার মান সম্মান লইয়া আজকে টানাটানি শুরু অইছে। ঠিক নি না? ঠিক না? আমার কথা অইলো, তুই ভন্ডামি করস কেনে আর আল্লার ওলি অকলরে কলঙ্ক বানাস কেনে? শাহজালাল সাবে জীবনে গাঞ্জা খাইছইন? মাতউক্কা সাব। বড় পীর সাবে কুনুদিন গাঞ্জা খাইছইন? খাজা সাবে কুনুদিন গাঞ্জা খাইছইন? আমরার পীর ও মুর্শিদ ফুলতলি সাবরে কুনুদিন ইতার নাফরমানি কুনু কামো দেখছইন? তান আওলাদ অকলরে দেখছইন? আল্লার মাফ করে, ইতার তো নাম গন্ধ নাই। বরং বাংলাদেশর ইতিহাসো ইলাও ভন্ডামি আছে, মাজারো সেজদা চলে। কিন্তু কুনু বাফর বেটা পৃথিবীত থাকলে বুকুত আত দিয়া কয় জানো, ফুলতলিত মাজারো গিয়া কুনুদিন কেউ সেজদা দিছে? কুনু বাফর বেটা থাকলে আইনা প্রমাণ করি দে। না জিত্তা কুনু সেজদা দিছে? ই ভন্ডামি কেনে? ই ভন্ডামি কেনে? আর এই ভন্ডামি করি করি আজকে ইসলামটারে কই লইয়া যাইয়ার আমরা? আজকে আমরার বাজার গরম অইতো, যেইন যেলা পারিয়ার খালি বাজার গরম করিয়ার। কেনে? আমরা মুসলমান। দয়া করি জবান খুলিয়া কউক্কা, আমরা কিতা? জুরে কউক্কা, আমরা কিতা? আমরার কিছু দায়িত্ব আছে নি না নাই? আমরার কিছু কামকাজ আছে নি না নাই? আমরা ই ভন্ডামির তনে বার অইয়া আওয়ার দরকার। আল্লার দোয়াই দিয়া কইয়ার, আমার এলাকা হিসাবে আমি দাবি করিয়া কইয়ার, ভন্ডামির তনে বার অইয়া। আখালুকির আওরো সব মানষে খালি বাত্তি দি শিকার করে না, যেরা শিকার করে তারা জানে মামুর বাত্তিও মিলে মাঝে মাঝে। যুদি মামুয়ে লাগাল পাইলায়, বালা করি নিয়া কাচ্চি বিরানির নামে খালি মুখেদি ফেক ডিফা দিব। দিছে অইলা বউত বেটাইন্তে। এরদায় সোনা ভাইয়াইন হুশ করিয়া চলিও। আল্লায় আমরারে হেফাজত করতা কউক্কা, আমিন। জুরে কউক্কা, আমিন।